थोड़ा पीछे पीछे हटना चाहिए भाई। कलम नाव बांडा किसे कलम नाव बांडा किसे खरी कसाड़ा कागत नन्ना कलम नाव बांडा किसे खरी कागत साड़ा नन्ना साक भिस्क समझन साठी जाती बजार श्रीमंत साक
బిస్క సమజనసాటి జాతి ప్రజార్ శ్రీమంత. ప్రియమైన ఆదివాసి ప్రజానికం, నేడు హేమంత్ రావు పెట్టేల్చి వచ్చిన 34వ వర్ధంతి కార్యక్రమం. ఇది కార్యక్రమానికి ముఖ్య అతిథులుగా హాజరైత బాయ్ స్థానిక జెడ్పీటీసీ కుమ్రంభీం జిల్లా సాధకురాలు, కుమ్రంభీం జిల్లా పరిషత్ చైర్మన్ లక్ష్మీబాయికు, ఆయన ఇంత మొదలు వరుసతో జై సాబన్ అడిషనల్ ఎస్పీ సాబన్ కు అని ఇది వేదికగా హాజరాతారు. సర్పంచ్ కు, ఎంపీటీసీలు, ఎంపీపీలు, ఆయన వారు గంధలే చైర్మన్, ఆయన డిఎస్పీ సాబను, మా పునః మహిళా కమిషన్ మెంబరు ఈశ్వరిబాయికు, మిగతా ప్రజాప్రతినిధులకు, సంఘ బాధ్యులకు, మన కార్యక్రమానికి వాతరు పత్రికా విలేకరులకు, బాయికి దాదలేరు, మీడియా మిత్రులకు, పోలీసు సందర్కి మలింజొక మా హేమంత్ రావు సాబ్ వర్ధంతిత నివాళులు అర్పించారు. మీకు సందర్కు నా రామ్ రామ్, జై తెలంగాణ. ఇక మీటింగ్ 2:30 ప్రాంతంలో ప్రారంభమాసి ఇక ఎవరికి సందేహం అడగతాం ఉంది అంశం సపరో ఇది సమావేశం తాక్సేమంతా నేను అదిలేటి హేమంత్ రావు గిరే కుమ్రంభీమున పోరాటమును వెలికితే భారతరం సాటి నాకు వెలిసి సొంత వెలిసికొనికిరే వారు ఉందికు ఇది జాగ్రత్తగా కేవలము విద్యని వారు వీరికి సిల్లే కాబట్టి అది విద్యను వీరుగా పాచరించరే మొట్టమొదటిగా ఇది మారలవైతగా సాడైన వాటి సుడుకిತ್ತು. ಅದಕ್ಕೆ నేను ఇంకే మీకు సందేర్గిరే నేడు వేదికతగా శురువాత ముగటలు మా వారు భీమరావు సాబు మారి గిట్టలు మాజీ సర్పంచ్ ఇన్కే దుబ్బుగడ సర్పంచ్ సురుకిత్తಗೆ ఇన్కే ಬರ್ತಾ ఈశ్వర్ బాయి అనల్గిరే కేవలం ಒಂದು ఎడ్యుకేషన్ ఇన్వాల్వ్ విద్య మాత్రమే మాకు మునేవంతం జరే విద్యార్థికులైన మా సమాజంలో డాక్టర్ సాబు ఆయన గోపి సాబు ఊరు మామూనే స్పష్టంగా మంత్రి ఉదాహరణ నేను మరాఠీ సమాజం వినలేరు సమాజంలో పెద్దలకి వెళ్ళి మరాఠీ ఇనికే పోతే సోంచుకి అదరికనే సారా సేర్ సంసార్ సంస్కృతి సాంప్రదాయాన్ని సమాజ్ మలంజోక్ గుర్తిరా సారా సేర్ సంసార్ సంస్కృతి సాంప్రదాయం అని మావ సమాజ్ ఇವು ಸಿಯೋ ಬಟರಗಮಂತ ಬವೈತೆ ಮಂತವೈ ಜರಕೀಸಿನ್ಕೆ ಮಾರು ಮೆಸರಾಜಿ ಪಾಠ ವಾರ್ತಾರು నేను మరాఠీ ఇన్కే బదల్కి ఇక్కడ అదేకే వారు ఇంతవరకు అరే 100 సార్లు ఏ రాజపిసో బదల్ ఉంది నేటి నిమ్ డువల్ ఆమరంజే అంతకంటే ముందు మారు బాయి వడతా నేను విద్యాని వాళ్ళు డువాడ పాల్ విద్యాని వాళ్ళని ఒకవేళ డువాడ పాల్ ఉంటకే బారైతే నేను మురకాడు మోడి డువాడ మోడి అంతయో విద్యాని వాళ్ళు కరితకే ఆన ఆంతిజరే సందర్ వక్తలకు వ్యక్తే కాబట్టి నేను సమాజంగా మనోళ్ళ పెద్దలకు ನಮ್ಮ ಅದಕ್ಕೆ ಮಾವರು ಯಶವಂತರಾವ್ ಸಾಬನು ಮಾವರು ಪಾಟ್ಲಲ್ಲಿ ಬಚ್ಚಲ ಗೂಡನೂರು ಪಾಟ್ಲಲ್ಲಿ ಮಾತಾಡೋಯ್ ಅಚ್ಚಲ ಗೂಡನೂರು ಪಾಟ್ಲಲ್ಲಿ ಮರಾಠಿ ನೇಟ ಒಕ್ಕತ್ತಗ నేను డాక్టర్ సాబ్ అడుగుతారు బొమ్మి బెరసేసిల్లే జనాభా బెరసేమంతా నాడిత వకత్న మా ఊరు కాండి బతల్ కిసిపిసన నాడిత వకత్నగా మా ఊరు కాండి బతల్ కిసిపిసనయో మర ఇన్కేకి సోచ్కి కెలుతుంది అది నేటి కుమ్రంభీం 1940 लड़ाई कीसिको इंद्रवेली अग्रवेली को सायवकी जेतके माव समाज बार मंदी बाई व्यस्त अगर అది నినాదం సెలవుతకే మరి ఇంకే మరలి మరాఠ ఉన్నతే కుమ్రంభీమును ఉన్నతే రాణి దుర్గావతిను బిర్సా ముండను వీర్ సందర్భం వేచారు మనకట్కే ఇంకే మరలి మరాఠ సమాజం నగా నేను అదపక మరలి మిరాట్ బని వేదిక తగపర మరలి మొమట బని మావ కాం బతలై బాటిన్క తోవల సమయం ఆసిమంత నేడు దీపం ఉన్నప్పుడే ఇల్లు చక్కదిద్దుకోవాలి నేడు బస్కంత వేడిచి వద్ద అస్కర్ మరి సుద్రమైన చూడన్న సిగడాస్ పద ఇకే బస్
नेड 750 होते कांडेनु अमल बाबू पुस्की से सिलर बारी 750 सिलर बंजे ಸೇರ್ದೆ ಬಾರಿ ಸಚ್ಚಲ ಅಂದರೆ ನಾಟ್ನರ್ ವೆಡೆಲ್ ಪುಸ್ಕಿಸೆ ಸಿಲರ್ ಅರೆ ನೀವು ಇದು ಸಂಪ್ರದಾಯ ಮಾಯರ ಇದು ಸಂಸ್ಕೃತಿ ಆಯರ ಇಂಜೆ ರೇಡ್ ವೆಡೆಲ್ ಪುಸ್ಕಿಸೆ ಸಿಲರು అని సంసార్థక భవన బత యాతకే నేడు మావర్ యశవంత్ వేస్తారు రాయ్ సెంటర్ మీద నేను మాకు బతతాయి పట్టించలే నాలో సేన అంశాలు కొనుపరు సమాజంలో బోర్క విరవంత బతల్ సిల్లే సంస్కృతి సాంప్రదాయం బోర మాకు పాటించే మంతటి బతల్ సిల్లే సంసార్థ బతల్ బా ఇది మానవ ధర్మవాద పద సంద ముక్కోటి జన్మ తర్వాత బతలై ఆ జన్మ తర్వాత మానవ జన్మవాద అంటారు ఇది మానవ జన్మవాద పద మానవుడిగా మనం పుట్టు పద సంసార్థకాని సాంప్రదాయంగా మన బాణమదల ఇన్వాల్వ్ అవ్వాలి సిల్లర్ అని సాడతం కరివడి గురించి సేర్తం పీవడి గురించి సంసార్థ గురించి నీ సాంప్రదాయం గురించి నీ సమాజం గురించి నమ్మడం వరకు సొంతకే మాకు మళ్ళీ ఉండిపోరు ఏమంటారు పాని సమాజం నగ ఓ ఆతర్ మానవ మతర్ పేన్ ಮಾಡ್ತಾ కాబట్టి మా భాషతో కడతారు మా యాసతో కడతారు లాస్ట్ ఇంకోనో పేడన్కో మారు పాటన పొరం దోస్తో నేను మరాఠీ మా సమాజంలో బాని ఆశమంతరం చేస్తే ఏ ఊరు ఆన మాట్లాడినట్టు ఊరు బస్కట్ కచ్చడరా ಹೊರಗ ಬೋರೆ ಸಂಸಾರ ಕರಬ ಅಂತ ಜೊತೆಗೆ ಉಂಡೆ ನಾಲ್ಕು ವಸ್ತಿ ಒಳಕಾಂತ ಚೊಕ್ಕೋಟಾತಾರ ಅಪ್ಪಸಿಲ್ತೆ ಓರ್ ಬಗ ಆಗ್ತಂತೆ ನೌಕರಿ ಮಾಡ್ತಾರೆ ಆಕ್ಸರ ಚಲೋತೆ ಲೀಡರ್ ಆಗ್ತಲ್ಲ ಆಕ್ಸರ ಚಲೋ ಪಚ್ಚ ಮಾಯರ್ ಬಾರುತ್ತೆ ಓರ್ ಗುరించి చెడు ಒಳಕಾಂತ ಬೋನೆ ಸೇರ್ ಬಂದಾತೆಗೆ ತೊಲೆ ನಾಟ ಪಾಟ್ಲರ್ ಮೇರೆ ಮಾಚು ಪಲನವನ್ನ ಕೋದಾಸಿಲೇರ ದಟ್ ನಾಟರು ಸಂದಿರಾಸಿ ವನ್ನ ವಾವರು ಹುಡ್ಕಡಿಗೆ ಸಂದಿರ್ ಸಂಜಕರು ಓಡಿಸಿಕೊರು ಓರ್ಗ ಹೆಚ್ಚಿ ಬಂದಿ నేను ಬೋರೆ ಪಜಾರ್ತಗೆ ಓರ್ಗ ಸಂಗಾನ ಸಾಡಿ ಸಿಲೋರ್ ఇవి 4 అంశాల కనుక అత్యంత ముఖ్యమైనది విద్య నేను వాడు కాండ్రం బక్సేవ కనసేమంతడు నేను వాడు కాపుసను ఉర్సేమంతడు మిరట్ మొదలు కాపుసు ఉర్సేండాత పొరగి ఏండాలి వేరి మీరు కాపుసను చొక్కడు పోయి ఉర్సేమంతడు బస్కైతే కాత పూతవానికి మావదర తాన్పర దిహాన్ కమ్మి ఆతకే ఆన మీరు కాండ్రం 10th ఇయర్ కనసేమంతడు 10th ఇయర్ లిగా ఆశ్రమ స్కూల్ ಬಂತ ಆಗ ಮೋಗರ್ತೆ ಇಂಟರ್ಮೀಡಿಯೇಟ್ ಜೂನಿಯರ್ ಕಾಲೇಜ್ ಮಂತ ಮತ್ತೆ నేను కాపస్ లాగా మీరు వెళ్ళే వచ్చారు కాపస్ వాయనని చెప్తే మీ కాపస్ వెళ్ళే పడని చెప్తే మీరు బానైతే కాపస్ లాగా మత్త వాడ్సే మంతుడై బానైతే మీరు కాత వాడ్సే మంతుడై చదువుతాగిరదు మత్తాని కాత వాడతకే మీరు కాండి డిగ్రీ అని పీజీ అక పొరసొత్తకనే అసలు మాకు ఫాయిదాయ మరి మనకు కేవలం 10వ తరగతి ఏమనలేయో ఇంటర్మీడియట్ నెల కరిస్తే మాత్రం ఆయో నేను మనకు కాపసన్ బానైతే చూడతడై కాగుతుంటే బట్ చూడలేకంత సిల్తే మరటు నేను 10th ఇయర్ కాండి మా డిఎస్పీ సాబ్ ముందు లిస్ట్ తయారు చేతకే సుమారు మా ఆసిమ డివిజన్ తగనే 500 మంది కాండేరు పేకి డిగ్రీ పాస్ ఆసిమంతే డిగ్రీ పాస్ అవుతారు మరి టెక్నికల్ ఎడ్యుకేషన్ సిలబస్ చాలా మంది పేకి డిఎడ్ కి ఇస్తాము బిఎడ్ కి ఇస్తాము కాండేరు బిఎడ్ కి ఇస్తారు అదే విధంగా డిఎడ్ కి ఇస్తారు బరోర్కి ఎలక్ట్రీషియన్ సిలర్ బరోర్కి ఫిట్టర్ సిలర్ బరోర్కి టెక్నికల్ ఎడ్యుకేషన్ తో సిలర్ కాబట్టి మొమ్మటో ఇది టెక్నికల్ ఎడ్యుకేషన్ వైపు మనమే సొత్తకే నేను మావ బదైతే ఇంక సంధిర్ వరత వేదికత వరత పోరైతే మంత్రై ఊరు వేదికత వరత మరి 34 సంవత్సరాల వరసాడు మంతటో అది హానే సందర్భం కాబట్టి దయచేసి విద్యార్థిపరమైన వెళ్ళే దృష్టి సారించుకుంటూ నేను పేకే చుడు పేకి ఇవి పేకి ఇంటర్మీడియట్ డిగ్రీ అయినా పీజీ అయినా బిఎడ్ డిఎడ్ అలాగంతా ఏఎన్ఎం జేఎన్ఎం కరేలాగంత అస్కమైన ప్రభుత్వమును నేను మోడు పూసుకేలాగా పూసుకెళ్ళి మోడు పోరాటవంతమై నేను ఇంక గోపిస పడుతా ఉంది సందర్భంగా నిన్న అని లక్ష్మీబాయిగా మా దొందర మామూలని మా అనక దేవేంద్ర సార్ కొంతమంది వాతే రామారావు సాబ్ సీతారాం సాబ్ నాగ సార్ నేను నోటిఫికేషన్ వాసేమంతాము మరి నాడి మాకు బదైతే గట్టికి సిల్వే వద్దకే ఇన్కైతే మీరు లబడ్కినకి మాకు ఉద్యోగాలు వాసేసిలే కాబట్టి మా కట్టిద్దామని చెప్పి 18 బాయిన ఊరు గొచ్చం సీత ప్రకారంగా నన్ను సొంత నెల 28 తారీఖు నేటి రాష్ట్ర ముఖ్యమంత్రి కేసీఆర్ సాబ్ నాకు అప్లికేషన్ సీతం సార్ రేపు రాబోయే నోటిఫికేషన్ లో ఉద్యోగ ఉపాధ్యాయులలో ఆదివాసుల కంటే ఒక ప్రత్యేక ప్యాకేజ్ ఇవ్వాలని వారికి దరఖాస్తు ఇతకే ఆ దరఖాస్తు నేను గూడువాసికును నేను ఇంక మా డీడీ మీద ఒడక్తా అంతకుముందు అడిషనల్ ఎస్పీ సాబ్ ఒడక్తారు ఇంక మా డిఎస్పీ సాబ్ ఒడక్తారు మాకు ఉద్యోగాలకు వాయనని చెప్తే మా కాపస్ ఒకటి పడని చెప్తే మీరు బాగానైతే పోతాం కిందటాయి కేరళ కైటల్ సంఘాలు బాగానైతే నాకు
ಮಾಗೆ ಜೈನರ್ತಗ ಪೊಲೀಸ್ ಕೋಚಿಂಗು ಆನೆ ಬವೈತೆ ಪೇಕಿ ಕಾನಿಸ್ಟೇಬಲ್ ಅಪ್ಲಿಕೇಶನ್ ಬಂತುಟೈ ಅವಕನ ಒಟ್ಟರ್ತಗ ಕೋಚಿಂಗ್ ಸೆಂటర్ దొస్తో ఆ అప్లికేషన్ మీరికి నేను మా డిఎస్పీ సాబ్ నా స్టాఫ్ మొత్తం కి నాకు సత్తే మా ఊర బాండ్ మే అంత చేతಗೆ ನಮ್ಮಡ ಬಕಾಯ್ತ ವಾಡಿకి ತಮಯ मोर बकायत तमय अंगनवाड़ी अलवाइन के ಅಂತ ಮಾವ ಭಾಸ್ಕರ್ की बजट ಆರತ ಅಂತೆ ಬಸ್ಕೆ और वाड़ियल मीवर मत्तके निम भगवत्तेगे ಅಂತ वाड़ियल दूसरा मत्तके वायर కాబట్టి నేను బతలాత नंबर फर्स्ट अप्लिकेशन మీరికి నేనే మావరే ఇది జైనర్ మారు సిఐ సాబు ఎస్ఐ సాబు కానిస్టేబుల్ హోమ్ గార్డ్ నాకు రాసందికోను అరే मोर కోచింగ్ చింతం వరడ్ బై मोर కోచింగ్ చింతం వరడ్ బై నాకు సత్తగా ఉంది మైన తర్వాత 50 మంది మాత్రమే ఆతారు 50 మంది అదే మార్ వెంకట సాబ్ మారలవైతగా క్రికెట్ టోర్నమెంట్ సొంతం చేతకే రెండో రోజునే 50 టీం కు ఆత మన మా చైతన్యం బేగమంత మైన రోజుకి డిఎస్పీ సాబ్ ఈ కేడాలొద్దినగా అప్పుడప్పుడు వెలిసే మాంతర్ మావ నాకనగా బోర్కు చాదర్ సిలెంగితకే బోర్కు కబడ్డీ సిలెంగితకే మా జాముల ధర అంటే లింగపూర ఇక కోయినంత గ్రంథాలయం స్టార్ట్ కీతే తెగ చదువుకుంటాడు మీరటో మీకు ఉద్యోగాలు సేమ్ సాటి మాటికి కోచింగ్ ఇరిసేమంతాం బరోబరో టెట్ కోచింగ్ అనుకో 30,000 రూపాయలు అంత అది ఉంది మైనత్కి అదేవిధంగా పోలీస్ కోచింగ్ అనుకో 50 రూపాయలు అంట ఓన ట్రాక్స్తో పాటు చూసుకోనికి నేడు సర్కార్ ఉంది ఆలోచన విధానంనే మీకు సందేహకో మీ బోర్డుకో మీకు డ్రెస్కో మీకు తినవాలో మీకు కొనవాలో అంటే మా మంత్రి మేడం నా స్టేట్మెంట్స్ ಹೊರತಿಟ್ಟಿಸಲೈ ಬೋರ್ అయితే ಕೋಚಿಂಗ್ ಅನ್ಕೋ ಅಂತಾರೆ ಊರ್ಕೋ ಪ್ಯಾಕೆಟ್ ಮನೆಗೇಸಿ ಇಂತ ಮಂದಿ ಎತ್ತಗೆ ನಮ್ಮ ಕೈಕಿನ ಜೇಬುದಸಿ ಹಾಗೆ ಸುಡ್ಸೇమంతాం ಮತ್ತೆ ಅಪ್ಲಿಕೇಶನ್ చేసేసి మరి బతలింగనా మీకు ప్యాకెట్ మని సింతమో మీకు సంబంధించిన బోలైతే పోలీస్ కోచింగ్ దాంతటే ఒక ట్రాక్స్ తప్ప సోర్స్ ఇంతమో మీకు సంబంధించిన బుక్స్ మెటీరియల్స్ ఇంత మిత్తగిరి మాటుండే ముండగిరి చేతో ఎడగన్ మంత్ర కాబట్టి దయచేసి పాటలు దేవరి మాజాని మా టీచర్ కో మాస్టర్ కో ఎంప్లాయ్ నేను సమాజం సాటి ఉంది ಹಾಕಸುಟ ಮತ್ತದ ಹಾಕತಕ ಮಾಡ ಸಮದಿರ್ಗಿರಿ ಮುನ್ನೆ ಹಚ್ಕೊಂಡು ಸಂಜಿ ನೇಡ್ ಮಾಡಿ ತರ್ಪಿದಾಕ ಅಗಾರ ಮರ್ಸನ್ ಮೆಸಿವಾಕನೆ ನಿಮ್ ಕೇಳದ ಸತ್ತಗೆ ನಿಮ್ ಪೋರ್ಸನಲ್ ಕೈಟನ್ ಅತ್ತಗೆ ನೀ ಕಾಸೂರ್ ನಿಂದು ನಿಮ್ ಮರ್ಸನ್ ಮೆಸಿವಾಕನೆ ಕೇಳದ ಅಂಜಿ ಕಾಸೂರ್ ನೇಕತೆಗೆ ಪೋರ್ಸತೆಗೆ ನೀ ಕಾಸೂರ್ ನಿಂದು ಆನೆ ನಿಮ್ ದಿನ ಕೋಚಿಂಗ್ ನಿಮ್ ಅದು ಎಕ್ಸಾಮ್ ನ ಸತ್ತಗೆ ನಿಮ್ ಕ್ವಾಲಿಫೈ ಆಗಿ ನೀಗ್ ಮಾರ್ಕಲ್ ಕಮ್ಮಿ ಅಂತ